歡迎大家收聽聽台語嘮英文。 Learning English in Taiwanese。今仔日欲講的單元是貓仔走出去，貓仔走出去。最近真有人𪜶阿樹就佇欲生日囉，全班的同學想欲趁這个機會來幫伊慶祝。毋過苦惱的是，天有不測風雲，這項代誌煞予上無應該知影的人知影囉，就是凱文，因為伊是全班的放送頭，任何代誌到伊的耳孔內，馬上就會傳出去。果不其然，凱文一旦知影，馬上就走去共阿樹刺刺處處。阿祖知影這項代誌了後，伊真受氣，對阿美來講：阮想欲幫伊辦一个生日 party，毋過凱文煞予貓仔對袋仔走出去。 We wanted to throw him a surprise birthday party, but Kevin let the cat out of the bag. 阿美聽煞，伊實在是真袂了解，伊應講：生日 party 按呢舉辦，未免嘛傷奇怪啊！ It's very weird to hold a birthday party this way. 予貓仔走出去袋仔外面，原來是代表代誌煏空囉，洩露秘密的意思。所以你若想欲講，莫共伊講傷濟話，因為無細膩就會洩露秘密。你會當講： Don't tell him too much because he would let the cat out of the bag by accident. 最後，咱閣來複習一遍：予貓仔走出去袋仔外面，也就是洩露秘密的意思。 Let the cat out of the bag. 第一句，阮想欲幫伊辦一个生日 party，毋過予凱文洩露秘密囉。 We wanted to throw him a surprise birthday party, but Kevin let the cat out of the bag. 第二句，莫共伊講傷濟話，因為無細膩就會洩露秘密。 Don't tell him too much because he would let the cat out of the bag by accident. 咱的單元是毋是予大家學俗語攏袂食力呢？有任何意見，請寫佇後面共咱講哦。咱後一集再相逢。